네, 안녕하세요. 트윙클포티의 김도빈, 최호승입니다. 네, 오늘은 우리가 요즘 장안의 화제죠. 컵빙수를 맛보고 이렇게 비교해보는 그런 시간을 갖도록 했어요. 자, 뭐 어떤 게 있죠? 자, 메가커피, 공차, 컴포즈. 좀 살짝 녹았어요. 네. 그래서 빨리 맛을 보고 네. 우리 평가해보죠. 어떻게 뭐부터 하나씩 먹어야 되잖아요, 그죠? 뭐부터 먹을까요? 하나씩 먹어요? 한 입씩 먹어요? 일단은 비벼놓을까요? 그죠? 한 입씩 먹어야죠. 일단 비벼놓고. 먼저? 네. 자, 그럼 우선 비비겠습니다. 오, 이건 흘러 넘치는데? 이건 흘러 넘치겠는데? 이거 어쩔 수 없이 제가 조금 좀 먹어야겠다. 좀 먹어야겠네요. 어우, 뭐야. 이건 뭐 거의 비벼져 있다고 봐야 되겠다. 바로 먹어도 될 것 같은데? 아이스크림이네, 이거. 우와. 어휴, 다냐? 잘 써봐. 이거 엄청, 어휴, 양이 많구나. 이건, 근데 이거 숟가락으로. A few minutes later. 자, 뭐부터 먹어볼까? 이게 아이스크림. 얘는 젤라또가 있어. 팥젤라또. 한 숟가락 좀 아쉬우니까. 이거 뭐? 그래놀라예요? 시리얼. 시리얼? 그게 같은 건가? 이게, 얼음이, 이거는 팍팍 씹히네. 근데 굉장히 기본 팥빙수에 충실한 맛. 그렇네. 그리고 이게 시리얼 때문에 식감이 참 좋네. 엄청 바삭바삭해요. 차가운 거 팥빙수 계속 먹으면 여기가 어는 느낌, 심장 어는 느낌. 그러면서 이게 이렇게 올라오면서 여기가 막 마비되는 느낌. 그리고 이게 먹으면 차가운 거 먹으면 뇌가 머리가 띵한 게 왜 그런지 알아? 왜? 차가운 걸 먹으면 얘가 온도를 맞추려고 뇌에서 혈류? 피를 빡! 그럼 피가 빡 올라와서 바로 머리가 진짜? 네, 그렇다고 하더라고요. 아닐 수도 있어요. 이게 컴포즈. 여기는 우선 시리얼이 없어. 시리얼 없고 여기는 대신 떡이 많이 들었어. 자, 엄청 부드럽네. 엄청 부드럽네 했는데 이거는 아이스크림이네. 이건 빙수고 이거 두 개가 쉐이크죠. 맞아. 그래서 달라. 저건 얼음을 저거 한 거고, 이건 뭐 우유랑 아이스크림, 밀크쉐이크를 한 거. 그래서 훨씬 더 달콤하고 부드럽고. 근데 이건 떡이 들어가 있으니까 쫄깃쫄깃하네. 약간 이거는 빙수 먹는 느낌은 아니다. 아이스크림에 그치, 우리가 어릴 때 먹던 그 빙수랑은 좀 다른 맛이죠. 공차는 이 펄과 같이 먹어야 될 것 같아요. 자, 내가 지금 크림 쪽을 덜 먹어서 그런가? 덜 섞어서 그런가 보다. 너무 밀크티 얼음만 먹은 것 같아. 완전 다르네. 섞어야 되네. 아니야, 크림이랑 뭐 크림이 또 여기는 뭐 밀크폼 크림 그런 건가? 근데 이거를 우리가 좀 세 개를 사서 그런가? 혼자서 하나 먹는 게 이게 양이 되게 많아 보인다. 안 그래도 다 많다고 하더라고. 그치? 그런 매력 있네. 처음 한 입 먹었을 땐 진짜 별로였는데. 그러니까 상대적으로 덜 달아. 먹다 보니까 매력 있잖아. 처음 괜찮네. 먹었을 때는 네 맛도 내 맛도 아니었던 것 같은데. 근데 차갑네, 그지? 잘못될 것 같은 그런 느낌이 막 나.
너무 맛있다 근데. 이게 제일 빙수 같긴 하다. 그치. 메아커피가 우리가 먹던 그 맛이야. 그 식감이 참 좋아. 계속 씹혀. 이것도 맛있네. 달콤해. 이게 사실 난 순위를 매기려고 그랬는데 그게 안 돼. 왜냐면은 너무 달라. 세 개가. 그리고 셋 다 맛있다. 만약에 나라면 난 이거. 오, 역시 오지를 좋아하는. 오지. 감기 든 거 아니에요? 찬 거 먹어서. 오지가 오리지널 그런 거 아니야? 나는 얘가 참 청량해. 첫 맛은 엄청 달았는데 시간이 지나니까 얼음이 조금 녹아서 그런가? 딱 좋은 것 같은데. 아, 역시 이 팥을 팥을 같이 씹어 먹어야 팥빙수는 맛있어. 근데 얘는 분명히 한 입 먹었을 땐 별론데 먹다 보면 맛있고. 이거 얘 되게 특이해. 얘. 근데 얘는 팥 빙수, 팥 쉐이크, 팥이라고 하기엔 너무 밀크티야. 팥 맛이 굉장히 덜 나고 맞아. 팥빙수의 맛이 덜 나고 밀크티를 그냥 갈아 놓은 거기에 팥만 추가했다. 타로랑. 그래서 바로 타피오카. 다른 거야? 다르지 않나? 근데 이거를 먹다 보니까 그 젤리가 이게 너무 옛날 팥빙수라 젤리가 너무 씹히고 싶어. 그치. 이건 진짜 옛날 팥빙수 맛이다. 1등? 이렇게 빙수 비교를 해봤습니다. 맛있어요. 역시 맛있고, 아까도 말씀드렸다시피 빙수는 역시 팥빙수다워야 된다. 근데 그래서 아저씨들인 걸 수도 있어요. 요즘 친구들은 이거 뭐야 이거 뭐 팥맛이 너무 많이 나 그러면서 안 좋아할 수 있어요. 나 순위 안 먹이기로 했는데 이쪽으로 가버렸네. 그치, 그렇다니까. 맛있네. 맛있어. 문제는 추워요. 춥고 이제 닭살이 돋고 맛있어요. 역시 팥빙수는 너무 맛있는 음식이에요. 근데 이렇게 종류별로 팥빙수를 먹어볼 일이 없잖아요. 근데 요즘에 또 그런 뭐냐 오래됐지 그것도. 눈꽃 얼음 이런 거. 그 뭐야? 그 눈꽃 빙수가 원래 캔모아에서 캔모아. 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 캔모아의 눈꽃 빙수에 그 소스 해가지고 그래. 이게 또 한때 또 핫했다고. 그때가 원래 그게 사실 눈꽃 빙수 걔네가 시초지. 캔모아 맞네.